예. 와플. 엄마? 얼마큼 해야 되지? 어떻게 되는데 지금? 뽀뽀이 됐나? 보자. 엎어봐라. 엎어지는가? 엎어봐봐. 엎어지나 안 엎어지나? 다 됐네. 벌써? 그래 안 엎어지면 물이대로 못 들어. 물. 아 물까진 아니고. 약간 걸쭉하잖아. 응. 그럼 다 된 거지 생크림 저거는. 정도면. 엎으면 돼. 해갖고. 뭐 설탕하고 이었나? 아니. 설탕하고 이어야 된다며. 니가 그랬다 이거. 너 까치고 넣으면 되지. 아니 꿀을 바르면 되잖아 우리가 생크림에. 맞는 거 아이가? 그래 꿀을 바르고 생크림 기대하면 된다. 맞지? 오. 굉장히 잘 된 것 같은데? 그때는 계란을 쳤거든 우리는. 그냥 계란 뭐 하얀 자 흰자 있지. 괜찮은데? 와플. 약불에 기름. 이거는 말 건데. 어? 이거는 말 건데. 블루베리. 완전 먹게. 아이스크림 없대 집에. 아이스크림 없다. 굉장히 금방 까매지네.
우리 뒤가 까맸나? 근데 딸기잼 들어가기 때문에 설탕 안 넣어도 될 거야 아마. 맞지? 내가 구워서 까매진 건지 원래 까매는지 모르겠다. 뒷면을 못 봤어가지고. 프라이팬이 한번 죽어지지 내가 볼 때. 딸기잼 다르고요. 생크림. 오호. 딸기잼 꺼내 팔았나? 응. 엄마도 먹을래? 오호, 맛이가 있겠는데. 양이 많으니까 나는 반만. 더치 할까 블루베리? 홈메이드 맛있겠지? 예. 사람과 훔쳐는 그대에게. 나 먹어볼래? 블루베리 같이 먹으면 맛있다. 엄청. 블루베리 향이 날것 같아. 차워. 아 차워. 많이 안 넣어서 좋다. 이렇게. 응. 그럴까? 맛있네. 블루베리 하나 더 얹어줄게. 또잉. 그 자꾸 티 나온다. 응. 많이 발랐다. 100주년을 맞이하는 대한민국의 아주 특별한 해입니다.